캠핑 원터치 토치를 사용해본 결과 정말 만족스러운 제품입니다. 재질이 플라스틱이라 가볍고 휴대하기 편리해 캠핑이나 야외에서 유용하게 사용할 수 있네요. 특히 원터치 방식으로 쉽게 불을 붙일 수 있어 초보자도 쉽게 다룰 수 있다는 점이 큰 장점입니다. 다양한 용도로 활용할 수 있어서 바비큐를 할 때나 조명용으로도 좋고 심지어 집에서도 간편하게 사용할 수 있어요. 디자인도 세련된 블랙 컬러라 캠핑용품에 잘 어울리네요. 가격 대비 성능이 뛰어난 만큼 캠핑을 자주 가시는 분들이라면 꼭 한번 사용해 보시길 추천합니다. 이 제품 덕분에 캠핑이 훨씬 즐거워졌어요.